చలికాలం ఎవరైనా వేడివేడిగా ఏదైనా తాగాలనుకుంటూ ఉంటారు. కాబట్టి టీకి ఆప్ట్ చేస్తూ ఉంటారు. అయితే ఈ సందర్భంగా వింటర్ టీ గురించి మీకు చెప్పాలి. ఇదే అల్లం టీ. తాజా అల్లం లేదా అల్లం టీ తాగటం వల్ల మీకు హ్యాపీగా అనిపిస్తుంది వింటర్లో. ప్రధానంగా శ్వాసకోశ ఇన్ఫెక్షన్స్ వల్ల వచ్చేటువంటి శ్వాస లోపం, ఆయాసం ఇలాంటి వాటిని తగ్గించడానికి అల్లం మీకు సహాయపడుతుంది. ఊపిరితిత్తుల్లో వాపును తగ్గించే యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలని అల్లం కలిగి ఉంది. కాబట్టి మీరు ఈ వింటర్ లంగ్స్ని హెల్తీగా ఉంచుకోవాలనుకుంటే ఫ్రెష్గా అల్లం టీ తయారు చేసుకుని తాగండి. అంటే మరిగేటటువంటి ఆ టీ డికాక్షన్కి అల్లం ముక్కల్ని దంచి వేసి దాంతో టీ తయారు చేసుకుని తాగితే మీకు రిలీఫ్ వస్తుంది.